언젠가 당신이 말했었지. 혼자 남았다고 느껴질 때 추억을 생각하라 그랬지. 누구나 외로운 거라 하면서 그리고 이런 말도 했었지. 지난 날이 자꾸 떠오르면 애쓰며 잊으려 하지 말랬지. 사랑은 받는 것이 아니라면서 단 한 번 스쳐간 얼굴이지만 내 마음 흔들리는 갈 때처럼 순간을 영원으로 생각했다면 이렇게 간직하지 못했겠지. 어, 막내 올 때 잘했다. 정녕 난 잊지 않으리. 순간에서 영원까지 언제나 간직하리라. 코로나 있기 전에 여행입니다. 스페인 포르투갈 12일 여행 추억여행이 되었습니다. 언제나 찾아오는 부두의 이별이 아쉬워도 손을 꼭 잡았나. 눈앞에 바다를 핑계로 헤어지나. 남자는 배 여자는 항구. 보내주는 사람은 말이 없는데 떠나가는 남자가 무슨 말을 해. 백거어덩 소리도 울리지 마세요. 하루하루 바다만 바라보다 눈물 보이며 힘없이 돌아오네. 여기가 지금 스페인 포르투갈 여행 하는 했던 곳이랍니다. 엄청 예쁘죠. 핸드폰에 사진이 들어있네요. 그래서 영상 찍으면서 영상 만들면서 남자는 배 여자도 여자나 한구 노래도 부르면서 이렇게 즐기고 있답니다. 우리 지인들과 함께 성당에서 스페인 포르투갈 코로나 있기 전에 마지막 여행 12일 산티아고 순례를 다녀왔었습니다. 그 사진 보니까 너무너무 좋네요. 영상만 봐도 지금 이 순간에 스페인에 가 있는 것 같고 포르투갈에 가 있는 것 같습니다. 너무너무 사진 보니까 좋아요. 추억여행이랍니다. 감사합니다. 고맙습니다. 이렇게 영상 보면서 다시 한번 노래를 부르겠습니다. 무슨 노래를 부를 거냐면 비가 온다. 오늘 2023년 오늘 날짜가 1월 13일 비가 내리고 있네요. 겨울에 지금쯤 비가 내리면 농촌에는 이제 농사 시작되기 때문에 비가 농촌에는 큰 단비일 거랍니다. 그래서 언젠가 당신이 말했었지. 혼자 남았다고 느껴질 때 추억을 생각하라 그랬지. 누구나 외로운 거라 하면서 그리고 이런 말도 했었지. 지난 날이 자꾸 떠오르면 애쓰며 잊으려 하지 말랬지. 사랑은 받는 것이 아니라면서 단 한 번 스쳐간 얼굴이지만 내 마음 흔들리는 갈 때처럼 순간을 영원으로 생각했다면 이렇게 간직하지 못했겠지. 막내 올 때 잘했다. 정녕 난 잊지 않으리. 순간에서 영원까지 언제나 간직하리라. 아름다운 그대 가끔은 이렇게 사진 보면서 늘 감사하고 고마운 마음을 전합니다. 모두 모두 감사합니다. 고맙습니다. 늘 건강하세요. 행복한 2023년 화이팅! 이치입니다. 화이팅! 아자아자! 화이팅! 감사합니다. 영상 끝!